ఒకటవ తరగతి తెలుగు మూడవ పాఠం తకధిమితోం డే 1 ఒకటవ రోజు. మన పాఠం పేరేంటమ్మా? తకధిమితోం. తకధిమితోం అంట. ఇక్కడ మీరు నేర్చుకునే అక్షరములు బా ల. ఏ అక్షరములమ్మా? బా ల అనే అక్షరములను మీరు చక్కగా నేర్చుకోవాలి. ఈ పాఠం పూర్తయ్యేలోపు అక్షరములు ఎక్కడున్నా చక్కగా గుర్తుపట్టడం వచ్చేయాలి. ఇక్కడ మీకు ఒక చిత్రం ఇవ్వబడింది. ఏం జరుగుతుందమ్మా చూడండి. చక్కగా 5 పిల్లలు కూర్చొని వాయిద్యాలు వాయిస్తున్నారు. ఒక పాప చక్కగా తయారయ్యి నాట్యం చేస్తుంది. అక్కడ కూర్చున్న ఒక పాప వీణ వాయిస్తుంది. ఒక పాప వైలిన్ వాయిస్తుంది. బాబు ఏమో హార్మోనియం వాయిస్తున్నాడు. ఈ పాప ఏమో తంబూరా వాయిస్తుంది. ఈ బాబు ఏమో చక్కగా తబలా వాయిస్తున్నాడు. అవునా? అంటే తకధిమితోం ఎప్పుడు వస్తుంది మీకు? తకధిమితోం తొమ్ తకధిమితోం ఎప్పుడు వస్తాయి? నాట్యం నేర్చుకుంటారు కదా, సంగీతాలు అవి నేర్చుకుంటారు కదా అప్పుడు. అంటే ఇక్కడ చక్కగా పిల్లలందరూ వాయిద్యాలు వాయిస్తూ ఉంటే ఒక పాప నాట్యం చేస్తూ ఉన్నదన్నమాట. ఇది చిత్రం. ఇప్పుడు చూడండి, ఇక్కడ గేయం పాడండి, అభినయించండి అని వచ్చింది. ఏమ్మా? పాట నేను పాడతాను, మీరు కూడా వెనకాల పాడండి. ఏమ్మా? తోం తోం తకధిమితోం తదిగిన తదిగిన తకధిమితోం తోం తోం తకధిమితోం తదిగిన తదిగిన తకధిమితోం తబల దరువులు దింతక మోగెను పాటకు తంబుర శృతిగా కలిసెను. తబల దరువులు దింతక మోగెను పాటకు తంబుర శృతిగా కలిసెను. వీణ వైలెన్ జతగా చేరెను అందెల రవలులు సవ్వడి చేసెను. వీణ వైలెన్ జతగా చేరెను అందెల రవలులు సవ్వడి చేసెను. తోం తోం తకధిమితోం తదిగిన తదిగిన తకధిమితోం తోం తోం తకధిమితోం తదిగిన తదిగిన తకధిమితోం. మరొకసారి లైన్ గా పాడేస్తానంటే మీకు రావాలి కదా అండి. 2 లైన్ చొప్పున అలా పాడాను నేను. లైన్ గా పాడతాను మరొకసారి, మీరు కూడా నేర్చుకోండి. తోం తోం తకధిమితోం తదిగిన తదిగిన తకధిమితోం తోం తోం తకధిమితోం తదిగిన తదిగిన తకధిమితోం తబల దరువులు దింతక మోగెను పాటకు తంబుర శృతిగా కలిసెను. వీణ వైలెన్ జతగా చేరెను అందెల రవలులు సవ్వడి చేసెను. తోం తోం తకధిమితోం తదిగిన తదిగిన తకధిమితోం. అమ్మా, మీరు కూడా పాఠం చక్కగా నేర్చుకోండి. అమ్మా, ఈరోజు పాఠం ముగిసింది. ధన్యవాదములు.